這下𫣆先來看音標書寫个得分策略。係講你想愛通過中高級認證，音標書寫定著愛拿著分數，做毋得係0分哦。下背𫣆就來看有哪兜愛注意个地方。一開始，先寫出題目愛你寫个音標。比論這題，阿姆盡勤儉，你就寫出勤儉个音標就做得。其他个毋使多寫。拼音个第一步，𫣆愛先會唸這隻語詞，乜做得講，𫣆會唸就較簡單去摎厥个音拼出來。這位𫣆看著个字，大部分都會較難、較特別哦。𫣆來試看啊，下背這幾題，想愛摎這兜詞彙个音標寫出來，𫣆定著愛知厥客語个正確唸法。比論講，無人好畫變，畫變。阿伯姆當省儉，省儉。做得倚恃，倚恃。𫣆俚寫忒後，還愛記得檢查一下韻尾。比論講雙唇音个m，抑係講入聲韻尾b、d、g，同𫣆俚个嘴型有相符合無？續下來來看例仔。像第一題，臺南車站个車站，看著毋使忒歡喜。雖然大家都會唸，毋過還係愛細義檢查韻尾。車站个站係zh、am、站，這隻音嘴唇有合起來，故所韻尾愛寫m。再來，阿公身體還當摺磳，摺磳。這題就愛特別注意摺這隻字，zh、ap、摺，嘴唇有合起來，故所韻尾愛寫b。再來，心情當鬱卒，鬱卒。這兩隻字就係入聲字，鬱卒。v、鬱，鬱，zh、鬱，卒，鬱卒。這兩隻字就係入聲舌尖韻尾，故所愛記得摎韻尾d寫入去。再來，看話劇表演个話劇，話劇，f、a、話，k、iak、劇。這題就愛特別注意劇這隻字。劇這隻字嘴有打開來，係入聲舌根韻尾，故所愛記得韻尾愛寫g。恁樣正做得全部寫正確，拿著分數哦。逐隻字个聲母、韻母寫好咧，聲調乜愛當注意，尤其係口語唸變調，寫音標个時節，還係愛注本調。四縣腔有三種會變調个情形。第一種像高山，唸做高山，毋過𫣆愛寫高山。第二種像通過，唸做通過，毋過𫣆愛寫通過。第三種像消毒，唸做消毒，毋過𫣆愛寫消毒。